우리나라 설악산과 지리산의 산지 숲속에서 키 30cm쯤으로 자라는 여러 해사리풀이다. 꽃은 6에서 7월에 피는데, 젓갈색이며 황록색이고 가지끝이나 입겨드랑이에 한 송이씩 매달린다. 입은 어긋나며 난상타원형 또는 긴 타원형이며 자루가 없다. 화피는 6장이고 피치명이며 끝이 뒤로 젖혀지고 뾰족하다. 수술은 6개로 화피보다 짧다. 줄기는 털이 있고 중앙에서 두 갈래로 비스듬히 퍼지며 밑부분의 입집은 비닐모양이고 줄기를 둘러싼다. 왕죽대하제비는 꽃자루에 관절 있는 반면, 죽대하제비는 관절이 없음으로 구분된다. 입가장자리는 약간 거칠고 털이 있으며 뒷면은 황백색으로 3개에서 7개의 맥이 있다. 꽃밥은 피치명이고 끝이 뾰족하며 길이 4mm로서 수술대보다 길고 암술대는 길이 4에서 5mm이다. 한반도 북부지방, 양강도 백두산에 자생하며 중국에도 분포한다. 본영상은 2024년 6월 17일 백두산 지하살림과 2021년 5월 29일 지리산에서 촬영되었다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다.